আমার কিন্তু আগরও কথা, বুঝছইন নি? ভোটর দিনে নি, ও মনো করউক্কা কেন্দ্রে কেন্দ্রে তো গাড়ি ফাটাইবা না নি। আমার সেন্টারো মানুষ বেশি, আমারে চাইরখান গাড়ি দেওয়া লাগবো। এই, চাইরখান গাড়ি দি তুই করতেটা কিতা? চাইরখান, তোর ইখানো তো একখান গাড়ি দিলেও যথেষ্ট। বুঝরে নি, তিনটা উপজেলাত গাড়ি দেওয়া লাগবো আমার। না, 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 এমপি সাব, আপনে বুঝরায় না আমার কথা। ডাক্তার সাব, ও ডাক্তার সাব, ঘরো আছইন নি? ডাক্তার সাব কে বা? ইনো ডাক্তার কে? বাবা, ইনো ডাক্তার কেউ নাই, ইনো এমপি সাব, বুঝছো নি? ও ঘটনা অইছে, আমি এখান লইয়া কেন্দ্রে কেন্দ্রে চক্কর দিমু, আর দোকান দি মানুষ আনবা। হ্যাঁ? ঘরো পাইছি। ডাক্তার সাব, বেদনায় খুব বেশি সাতার। হ্যাঁ। আমি অইতাম এমপি, মানষে আমারে এমপি সাব ডাকতো, হে কুন আক্কেলে আমারে এই যে ডাক্তার সাব ডাকলো? এই ফুরুতালি, তুই কস্তা বে কুন্তা? ও মারুফ, তুই দেখি বেদনায় বেদনায় তোর মাথা গেল কি না কিতা বে? ডাক্তার খান কইরে, বেটা তো এমপি বা, আনসার কমান্ডার মদরিছ আলী এমপি ভাই। না রে বা, আমি সাইনবোর্ডো পড়ছি, তুমি যে বড় ডাক্তার, আমরার গাঁওর মাঝে অউ সর্বপ্রথম রে বা, তুমি এক ডাক্তার। খুব ভালা অইছে রে বা, খুব ভালা অইছে। অখন এমনেও চিকিৎসা করাইতাম পারমু আমরার গাঁওর ডাক্তার হিসাবে। দেখো চাইন বা শুনা, আমারে খালি কয় ডাক্তার। এ বেটা, আমি কিওর ডাক্তার বে? ইতা তোরে কে কইছে আমি ডাক্তার? সাইনবোর্ডো, সাইনবোর্ডো পড়ছি বা, তুমি বুলে আলসারর বড় ডাক্তার। এই বেটা হাঁপানি বেমার, তুই সাইনবোর্ড পাইলে কই, আর তে কিতা জফরে হে, আলসারর ডাক্তার? হায় রে বা চাচা, আমি নিজে দেখছি বা, ওলান যেনে ফটো একটা, তানর চকিদারির ফটো, অগু লাগাইল, আমি নিজর চউখে দেখিয়া পড়িয়া আইছি, আন্দু কইরাম না, আন্দু কইরাম না। হ্যাঁ। চকিদার না বে হালা, কমান্ডার মদরিছ আলী, বুঝছো না? এই রাখ, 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 রাখ। এই মারুফ, এই, কুনানো দেখি আইছস? অত রাস্তাত, আর সাইডো বাদি টাঙ্গাইল। হ্যাঁ। এই এক কাম করে, ফুরুতালি। জি। আচ্ছা, এই যে দেখি, এই কিতা দেখলো আর আমারে এই অখন ডাক্তার, ডাক্তার করে না। আউক্কা দেখি। কিতা, আমি বুঝাইয়ার, এই বুঝাইয়ার আও। এরা করতাই। তাই এক তরকারির যে দাম, তাই তরকারি মানষে খাইতে পারতো নায়। এরে, কই গেলে? বুঝলাম না। কিতা অইছে? এরে, উনো, বেগলো, বেগলো, বেগলো। ও, কচু, কচু আনছি, বালা করি রানবায়, বুঝছো নি? উটকি উটকি দিয়া। ও আব্বা, হ্যাঁ? ই কচু কই পাইলা? লইয়া আনছো নি? লইয়া? তোর বাপে নি? দেখ কুন সড়কর ফের থাকি তুলিয়া আনছইন। ওই গো মাই, এরে, দেখি সড়কর ফের তো অত সুন্দর কচু। কই কচু গেছে লইয়া গরুয়ে খাইবো, বকরিয়ে খাইবো, বুঝছো নি? বা বকরিয়ে ছেনাই দিবো, এর লাগি কই ওখানে তুলিলাই, বুঝছো নি? অত সুন্দর কচু ফালাই আইতাম কিলা, এর লাগি আনিলছি। আচ্ছা, ইতা বাদ দেও, ভাত লও। ভাত কই থাকি দিতাম? ই কিতা কইবে? কেনে? ঘর থাকি। রান্দা বাড়া অইছে না। এ? ই কিতা কও? রান্দা বাড়া অইছে না? তুমরা কই গেছলায়? কুনুখানো না, আমরা ঘরো আছলাম। তুমি যে যাইবার সময় ড্রামর চাবি লইয়া গেছোগি, তে রানতাম কিলা? এ হে, মনর ভুলে, মনর ভুলে লইয়া গেছি, বুঝছো নি? এরে, তে এক কাম করবায়, একবারে রাইতকুর রান্দা রান্দিলাইবায়। এক অক্ত বাঁচি গেল। তুমি মরলে না নি, ধন সম্পত্তি যেতা আছে, ইতা তুমার লগে দিয়া দিমু। আব্বা, তুমার কিতার অভাব বা? অত যে কিপটামি করো। ওহো, মাইজি, কিপটামি কইও না রে গো। একটু সঞ্চয় করি, আও, করো, করো, করো। না, না রে, সাইনবোর্ড বুলে আমার ডাক্তারি লাগা। ও সাইনবোর্ড নি, দূর, এই তো আমি ইলেকশনো খাড়াইছি বে, এমপি, এমপি মদরিছ আলী। ও এমপি সাব, অনো কিতা লেখা, দেউক্কা চাই? ইনো লেখা, হারাইশ কুয়াইশ পার্টির সমর্থিত এমপি প্রার্থী, গরিব দুঃখী মেহনতি মানুষের বন্ধু। ঠিক আছে, ঠিক। সাবেক ulcer commander. Ulcer, আবার, আবার। সাবেক আলসার কমান্ডার জবান। আপনে কিতা আলসার নি? আপনে কিতা জবান নি? জবান অইতো না, জনাব অইতো। এমপি সাব, আপনে দেখউক্কা, আপনে দিছইন সাইদ আলীরে, এইগুর যোগ্য নি? আমি আপনারে আগেও কইছলাম যে যারে তারে দিয়া নানি গুরুত্বপূর্ণ কাম করাইবা না, আপনে তো বুঝইন না আমার কথা। চাচা, আপনে অইলা আলসারর ডাক্তার, আমি বুঝিলাইছি, আর লুকাইবা না, লুকাইবা না। চাচা, বেদনায় খুব বেশি সাতার, এজরাতা চিকিৎসা করিলাউক্কা। ভুল করছে, তারা লেখালেখিত ভুল করছে, ডাক্তার লাগাইতো আছিল, আপনে আলসারর ডাক্তার, আমার ইখান পুরা বিশ্বাস আছে। মনে অলা কর রে বেমারি, বুঝছস নি, জ্বালা গতরো আগুইন দেইস না। আমি এমপি অইতাম, মানষে আমারে সয় সম্মানে এমপি ডাকতো, এর বাদে মন্ত্রী অইতাম। তুই আমারে ডাক্তর লাগাইরে কিতার লাগি রে? হেই বেটা, হেই, এমপি সাবরে এমপি সাব কইতে ডাক্তর অইতে কেনে, হে? তো তোর চিকিৎসা করাইতে হোমিওপ্যাথি, বনার্জি, এলোপ্যাথি, কত জাতর ডাক্তর আছে, হিবায় যাস না কেনে? ইবায় আইয়া মরে কেনে, ইবায় খালি ভুটো লাগি, ইবায় ভুটো লাগি, নায় নি বা এমপি সাব? ও ফুরুত আলী চাচা, ভুট একটা নি, একটা নায় রে বউ, 20টা দিমু। খালি কও ডাক্তর সাবরে, আমার চিকিৎসাটা করিলতা। বেদনা কমলে এমনেউ ভুট দিমু বা। তোর যা কইলাম না, আইছিল মুখে দি খালি এখান, বুঝছস নি? এ ফুরুত আলী, ইগুর লগে মাতি অইতো না রে বা। অখন ইকানোর সমস্যা কিলা সমাধান করা লাগবো, অউ যে হে কামখান বাড়াইলো, অখন আমার অতইতি পয়সার ভুল যে করলো, অখন ইকানোর কিতা অইতো? ইয়ে রে, এমপি সাব, আমি আপনারে আগেউ কইছলাম, অউ যে একটা ঘাটতি, মোটামুটি 5.5 তনে 6 লাখর নিচে নায়, হ্যাঁ? এই যে banner, piston, leaflet, poster, কত ইতা বানাইয়া মার্কেটো সাপ্লাই দিয়া এলাকায় এলাকায়, ইউনিয়নে ইউনিয়নে লাগানি অইছে। আমি তো আপনারে আগেউ কইছলাম, এমপি সাব, এই দায়িত্বখান আমার দিলউক্কা, আপনে আমার উপরে ভরসা করতা পারছইন না। অউ দিছইন শাহিদ আলীরে, শাহিদ আলীরে দিয়া কিতা অইলো, লাভর জাগাত ডাবল লস অইলো। এখন আপনার করণীয়টা কিতা, আপনে কউক্কা চাই দেখি। করণীয়, করণীয় কুন্তা নাই চাচা, খালি যুদি আমার চিকিৎসাটা করিলাইন, তে আমি ভুট দিলাইমু। মারুফ, তুই হারছস আমার চাকদা খারাপ করিয়া, বুঝছস নি? তোর আল্লার দুয়াই দিরাম, আমার চকুর সামনে থাকি অখন হরি যা, হরি যা। এখন আমি এমন এক প্রেশারো আছি, 5.5, 6 লাখ টেকার লসো পড়ি গেছি, বুঝছস নি? এমন ভুল করা করছে, অখন তুই যাগি চাইন আমার ইস্থান থাকি যাগি, যা। যাইরাম গি ডাক্তার সাব, পরে একবার আপনার লগে। হায় রে হায়, আবার কয় ডাক্তার বেটা, এমপি সাব হস্তা কইছি। ফুরুত আলী, অউ যে অত বড় ভুল করলো, দেখো চাইন, সাবেক আলসার কমান্ডার জবান মদরিছ আলী, হায় রে কপাল রে, আমি বুলি আলসার কমান্ডার, জনাবর জাগাত লেখছে জবান, আমি অখন কিতা করতাম, আমার ই ক্ষতি না, না, আমি মানে, আমি আপনারে কইয়ার, ডরে মানে ভয়ে কইতাম না নির্ভয়ে কইতাম? নির্ভয়ে ক রে বা, নির্ভয়ে। নির্ভয়ে কই। ঘটনা অইছে, আপনার যে গোপন একটা বিষয় আছিল, ইখান কিন্তু হে ফ্লাশ করিয়া দিলাইছে। মানে আমি হিখান কইতাম চাইরাম না, আপনে মূর্খ, আপনে একজন শিক্ষিত মানুষ, নাইলে আপনে বানান ধরলা কিলা? লেখাত ভুল অইতো পারে। যাই হোক, এখন যে হে এই এত এত লাখ লাখ টেকার ক্ষতি করলো, আপনার ইজ্জত হানি করলো, মান সম্মান গেল, মানষে কইবা আপনে মূর্খ মানুষ, আপনে কুন্তা জানইন না, আপনে ইখানর উছল তার পিঠ তনে লইবা। কারণ আমি যদি কুনু দায়িত্ব নিতাম, আমার বাড়ি বেচিয়া, রক্ত বেচিয়া, শরীলর চামড়া বেচি অইলেও আপনার সমস্যার সমাধান করিয়া দিলাম নে। এখন আপনে কিতা করবা, কউক্কা চাই হুনি? এই, আমারে মূর্খ তুই কুন এঙ্গেলে? কুন এঙ্গেলে কইলে মূর্খ? হে? আমি মূর্খ নি বে, হে? পাকিস্তান পিরিয়ডো আমি যখন লেখাপড়া করি, two second year পর্যন্ত লেখাপড়া করছি, বর্তমান যুগো এমএ পাসর সমান, এর বাদেও তো আমারে আনসার কমান্ডারো নিল, বুঝছস নি? নিউ কমান্ডারর দায়িত্ব দিলাইলো। এর বাদে যখন যুদ্ধ লাগলো, আমি এক গুল্লি দি 303 রাইফেলর 18গু পাঞ্জাবি মারছি, বুঝছস নি? লাইন ধরিয়া, 18গু লাইন ধরছইন, আর অবায় মারছি, আর হবায় ওয়ার পার অইয়া বার অইছে, বুঝছস নি? জি না, জি না, এমপি সাব, আমি কেন জানি, আমি না খালি ইতা ইতিহাসর পাতাত রেকর্ড আছে, তা গাঁওয়ে জানইন। ইতা বাদ দেউক্কা। এখন আপনার করণীয় অইছে কিতা জানইন নি? আপনে গিয়া শাহিদ আলীর গলাত ফাড়া মারিয়া নানি, আপনার সারা ক্ষতিপূরণ লউক্কা, তউ গিয়া শিক্ষা অইবো হারামজাদার। অবশ্যই তো তারে গলাত ফাড়া মারি ধরবো, কারণ ভুলটা হে করছে, ক্ষতিপূরণ তো হে অবশ্যই দিতে অইবো। কইয়ার এমপি সাব, সাইনবোর্ড যেমন তেমন, আপনার ছবিটা নেওয়া চাউক্কা। ওলা অইছে আর কি, আমার গেছে তো ভালা লাগে নাকি। জানে কর গিয়া, না, আপনার। তে আর ইনো লেট করার দরকার নাই, অনো যাই। গিয়া, ও যেলা কইছি নানি, 16 আনা আদায় করবা, ছাড়াছাড়ি না। হে জানইন তো, হে জন্মর কিপটা, একটা টেকা বার করতে গেলে নানি কত জাতর ফন্দিয়া খাইবো, আপনারে কত জাতর পেরেশানি করার চেষ্টা করবো, আপনে কিন্তু গলবা না। না, না, গলতাম না, গলতাম না।